కాచుకుంటూ గొర్రెలను మేపుకుంటూ ఉన్నటువంటి నైనా గొర్రెల కాపరులతో మాట్లాడినట్టుగా మా అందరితో మాట్లాడండి. అయ్యా అయ్యా ఈ నామంలో ఎన్నో గొప్ప కార్యాలు మీరు చేస్తారు. నిలబడిన మా బ్రతుకుల్లో కూడా చేయండి, నిలబడిన మా జీవితాల్లో కూడా చేయండి. అయ్యా మా ప్రార్థనకి జవాబు ఎవరిని తాకడం, ఎవరిని విడిచిపెట్టదు. నీవు తప్ప నాకు ఈ లోకంలో ఎవరున్నారయ్యా, నీకు తప్ప నాలో ఎవరికి చోటే లేదయ్యా, నీవు తప్ప నాకు ఈ లోకంలో ఎవరున్నారయ్యా.